বাড়ি চিন্তায় নাই, বুঝছো নি? আপনার লগে আও রে, আপনার লগে আও। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা যাইরাম নাটকর স্পটো, আমরা সিলেটি। আর নাটকর নাম অইলো গিয়া আদিল কিলার রোজাদার, নাটকর শুটো যাইরাম আমরা। আর দেখরা যে প্রচুর বৃষ্টি অইরো, বৃষ্টিতে ভিজি আমরা যাইরাম। আমরার অ্যাক্টর লাঠি লইয়া, আমরার ডিরেক্টর সাব পিছনে আছেন, আমরার অ্যাক্টর অকল। মেঘে ভিজি ভিজি, মেঘে ভিজিয়া যাইরাম। অবস্থা খুবই খারাপ, যেটা রাস্তা সব ভিজা। আমরার চ্যানেল নাম অইলো সাদামন ইউটিউব চ্যানেল। আজকে ও ডিরেক্টর সাব, কুনতা কও, মেঘেতে ভিজরাম। সাদামন ইউটিউব চ্যানেলর নাটক দেখবা, আদিল কিলার রোজাদার, খুব শীঘ্রই আইবো। ও আল্লাহ, এত মেঘ আজকে। তো দক্ষিণ আজিজপুর, আমরা যে জাগা যাইরাম, জাগার নামটা অইলো গিয়া দক্ষিণ আজিজপুর, বালাগঞ্জ। উফ। আপনারা, আমরার চ্যানেল নাম অইলো গিয়া সাদামন ইউটিউব চ্যানেল, সাদামন লেখে সার্চ মারলে অবশ্য আমরার সিলেটি নাটকগুলা আইবো। সো, একটা লগে শিক্ষামূলক সব শর্ট ফিল্ম। তো আশা করি আপনারা সকলে দেখবা। আর মেঘও যত সময় যায়, মেঘ বাড়ের। শরীফ ভাই, শরীফ ভাই, দৌড়ো। ও আল্লাহ, ইটর সলিং। আগে আসমানিতে ডাক মারছে, বুঝছো নি বা? গাইজ আছলাম, আমি আছলাম, আমার লগে আছলো। ও, তারা বেগো ছাত্রী আছে। ও যে জুবাইরের দৌড়ের। এই, ঠাকুর ছাত্রী তুলে হয়। নাসির সাহেব, আমাদের নম্রভদ্র, স্টাইলিশ অ্যাক্টর নাসির। নাসির, ও চাও। কিউট বয়। কিউট বয়, লেডি বয়। ও, ক্ষেত তো ভালা অইছে বা। করিম ভাই এলে। করিম ভাই এলে এখন হইল নি। তোর মিয়া, তোমার লাগি, তোমার লাগি এখন ভিজা লাগে। রাস্তার দি অবস্থা খারাপ বা। ও শরীফ ভাই, ভিজাইলু, নাটক করাইলু আজকে। কি ধর, ওটা পিছলা রাস্তা, পড়ি যাবো, পিছলা খাইয়া, বাদে নাটক উটক সব যাইবো। পিছলা খাইয়া পড়িয়া গেলে নাটক কুটক সব চলে যাবে। মাথা বেদনা আইবো। কোন বাড়ি বা? যত সময় যায় তত মেঘ বাড়ে। ভিউয়ার্স, যত সময় যায় তত খালি মেঘ বাড়ে। উফ, উফ। তবে এলাকাটা খুব সুন্দর, মেঘে ভিজি ভিজি এলাকাও দেখরা, আমিও দেখরা, আপনারাও দেখাইরাম। এলাকাটা খুব সুন্দর। ও, জুতার তলে তো লাগের বা, বালা বালা জিনিস। তো মশলা লাগের। আমার লাগছে রে বউ। আসমানে ডাকের। বাক্কা দিনে গ্রামর মধ্যে মাটির রাস্তা দেখলাম বা, শরীফ ভাই। বাক্কা দিনে। এখন তো মাটির রাস্তা দেখাও যায় না বাংলাদেশো, বিশেষ করে সিলেট এলাকাত। আমরা ডিরেক্টর সাহেব রমজান মাহ দিন কষ্ট করাইরা। রমজান মাহ দিন বাড়িত থাকতাম, ঘুমাইতাম, রোজা রাখতাম, নামাজ পড়তাম। ডিরেক্টর সাহেব আমরা রমজানর দিন মেঘ খাবাইরা, নাটকও করাইয়া লইরা। আমরার দুস্ত ভাই তো রমজানর দিন জোহরর আগে ঘুম থাকি উঠা যায়নি। আল্লাহু আকবার, যে পিছলা। হাসি রে, দেখিস পড়বি। নাসিরের চামড়া তুলে নিব আমরা। ভিউয়ার্স, অবশেষে আমরা একটা বাড়িত আইয়া পৌঁছিলাম, যে বাড়িত আমরা শ্যুট নিমু, ও বাড়িত আইয়া পৌঁছিলাম। আর মেঘে ভিজা, ফার্স্টে কইরাম মেঘ, মেঘ আর মেঘ, আজকে খুবই প্রচুর মেঘ। আল্লাহু আকবার। পিছনে বাড়ি, আমরা ও বাড়ি শ্যুট নিমু। না, ঠিক আছে, জুতার তলে মশা লাগছে, খুব ভালো লাগছে, কোনো সমস্যা নাই। ধুয়ে ফেলো, ধুয়ে ফেলো। কবি বলেছে, কবি বলেছে, পায়ে ময়লা লাগলে পা ধুয়ে ফেলো। ও, ময়লা তো ভালো লাগছে। আমাদের আরো দুইজন অ্যাক্টর, জুবাইর অ্যাক্টর। এইন অ্যাক্টর না, মাঝে মধ্যে নাটকও দেখতে পারবা, তার সবসময় ক্যামেরা পিছে থাকবেন। আর নতুন আরো একজন অ্যাক্টর, ছোট ভাই, নাম কিতা ভাই? মাহি। দেখা দিছো। জুবাইর, অনুভূতি? বৃষ্টিতে ভিজিয়া। হ্যাঁ, খুবই ভালো একটা অনুভূতি। আর পাও তো লাগছে, ভালো লাগছে। ইয়া মাবুদ, পাও এটা ফেক লাগছে নি মানে আর। আল্লাহ, আজকে মেঘে যে মাথা নিবে না, চিন্তা ভাবনা। এ, শরীফ ভাই কই? আমরা সিনিয়র অ্যাক্টর সাহেব। তো হ্যাঁ, দেখো ভাই। হ্যাঁ? বিশিষ্ট অ্যাক্টর। আমি তো নায়ক। কলমাত্র অ্যাক্টর ভাই। কই কলমাত্র অ্যাক্টর? अभी तो शुरू কলমাত। নাকি বস? अभी तो पार्टी। अभी तो पार्टी शुरू हुई है। রমজান মাইয়া দিন বেটা, ইতা কিতা আল্লাহ আল্লাহ করতে। আচ্ছা, মোটামুটি বৃষ্টি শেষ। কাকু ভাই, আর দুটো শটটা দেন না। মেঘ ছাড়ছে, ভিউয়ার্স, এই মুহূর্তে মেঘ ছাড়ছে। এখন আমরা শুটো যাইরাম গি। আমরা প্রথমে লইরাম আউটডোরও, তারপরে ইনডোরও শট। ডাইরেক্টর অকল, আমার পার্ট অইলো গিয়া গিয়ার আলী, টাকু ভাই, আসুন করে দি। আমরা ক্যামেরাম্যান নাসির খান ওরফে টেপ মোল্লা। আকাশর অবস্থা খুবই খারাপ, পিছনে দেখউক্কা, খুবই খারাপ আকাশর অবস্থা। কিছু করার নাই, আউটডোরর শটটা লইয়া ভিতরে গিয়া হামাই দিতে পারলে অইলো, বুঝছো নি? আউটডোরর শটটা লইয়া ভিতরে গেলে গিয়েও বুঝলাই যে মোটামুটি চিকি চিকি। তোমার পার্ট শেষ, তোমার পার্ট শেষ, তোমার পার্ট কিতা শেষ। আমরা টাকু ভাই, ভাই, হাই ভাই, হ্যালো, ব্লগ চলে ইউটিউবো। আলহামদুলিল্লাহ। নাটকর শুট আমরা। সো ভিউয়ার্স, আকাশর অবস্থা খারাপ, তারপরে ছাত্তি দেখো রে বা, ছাত্তি কো পানি দেখো কেউ গেছে। ছাত্তি লাগবো শট নিতে অইলে। তো আজ ফেন ভাইয়া পড়ি যায় রে। তার ফেন ভাইয়া পড়ি যায়। আমরা দুই শট শেষ, আরো শট নয়া যে অ্যাক্টর, তোরা দিন মাত্র না, নয়া যে অ্যাক্টর, তাহলে বুঝানি ওর ডায়লগ। না, তাইন নতুন, বুঝাই দাও। আচ্ছা, আমার বাজি আমার। ও মিয়া, চউখ কিতা কপালো লইয়া আটরায় নি? সব ফালাই দিলে আমার। আচ্ছা, আর তুই মনে কর, নতুন, আমরা নতুন অ্যাক্টর, তাহলে বুঝানি হয়। বেচারে আমার ক্যামেরা দেখে বেচারে হাসিলায়। আবার মেঘ আছে, শুধু আবার, আবার। ও মিয়া, চউখ কিতা কপালো লইয়া আটরায় নাকি? শুটিং শেষ হইছে। ভিউয়ার্স, এই পুরো বাসা, আমরা এই মুহূর্তে আমরা নাটকর শুটিং শেষ। নাটকর নামটা কিতা অইবো? অইলো গিয়ে আদিল কিলার রোজাদার। আদিল কিলার রোজাদার। আদিল কিলার রোজাদার শুটিং শেষ। সারা দিনে মেঘে টেঘে ভিজা করলাম শুটিং। আমাদের পূর্ব পশ্চিম একটু আজকে আইতে লেট অইছে, যার কারণে তারপরে জরিমানা। কওয়া, শরীফ ভাই, কুনতা কইলাও নাটক ইয়াই যা করছে, বুঝছস নি? তারে ওগুলি পালিয়া আমি সুজা সিঙ্গাপুর পাঠাই দিমু। হ্যাঁ, সিঙ্গাপুরি, কিন্তু আমরা বাংলাদেশি না, অইলো গিয়া রোহিঙ্গা। ফিনিশিং করতে একটা মিনিং আছে না নি? বাবা, শরীফ ভাই, যে কোনো নাটক হ্যাঁ, আমরা রোহিঙ্গা। রোহিঙ্গা। এটা লেখা আছে। সো ভিউয়ার্স, আপনারা সকলে আমরার চ্যানেল সাবস্ক্রাইব করবা, সাদামন ইউটিউব চ্যানেল, আমার ডেসক্রিপশনো আপনারা সাদামন ইউটিউব চ্যানেলর লিংক পাইবা। সো ভালা থাকউক্কা, বাই বাই। বাবা, সাদামন ভাই বিদায় নিল। আল্লাহ হাফিজ। আল্লাহ হাফিজ। এই, নাসিরউদ্দিন খান, রোহিঙ্গা। আল্লাহ হাফিজ। ও, নো, না, সিঙ্গাপুরি ভাষা কও। ও, সিঙ্গাপুরি ভাষা। কও, বলে ফেলো। বলবো না, ওদের টেপ মুলা, না, টেপ মুলা। সিঙ্গাপুরি ভাষা বলিলে। না, হে টেপ মুলা, টেপ। ইংলিশ মাতে। তো ইংলিশও কইতে। সিঙ্গাপুরি ভাষা ইংলিশ না। সিঙ্গাপুরি ভাষা, কিন্তু তাই মাতে ইংলিশে। সিঙ্গাপুরি ভাষা চিঙ্কু। সিঙ্গাপুরি ভাষা তুই জীবনে পারতে না, আমি পারি না। বাবা। তুই আমরা যে সময়